ޖަޒާކައްލާހު ޚައިރަން. އިޙްޔާމެންގޭގަ ގަސް އިންދާފަ ހުރޭތަ؟ އާ، އިޙްޔާ މަންމަ ވަރަށް ގަސް ހައްދާ ހިތްވާނެ. އަޔާނީ ވެސް މިހާރު ގަސް ހައްދާ ހިތްވެއްޖެ. އެހެންތަ؟ އެހެންވީމާ ހިނގާ ޔޫކޭޖީ ކޭގެ ޑްރާމާ ދަނޑުވެރިކަން ބަލާލަން. ހަސަނާ މުހައްމަދަކީ ވަރަށް ގާތް ދެ ރަޙްމަތްތެރިން. އަބަދުވެސް ދެމީހުންގެ ދިރިއުޅުމަށް ރަނގަޅު ހެޔޮ ބަދަލުތަކެއް ގެނައުމަށް ވިސްނާ ވަރަށް ހީވާގި ކަމާ އެކު މަސައްކަތްކުރާ ދެ ރަޙްމަތްތެރިން. އަބަދު މިހެން އަތްއުރާލައިގެން ނުތިބެ، ކޮންމެވެސް މަސައްކަތެއް ފަށަން ވިސްނަން ވެއްޖެ މިހާރު. އާ، މިހާރު އިތުރު އާމްދަނީއެއް ހޯދުމަށް މަސައްކަތެއް ނުކުރެވޭތާ ދުވަސް ގަނޑެއް ވެއްޖެ. ރަށު ފެންވަރުގަ ކުރެވޭނެ މަސައްކަތެއް ކުރަން ވިސްނަންވީ. ލަނޑު ހެއްދުން ކިހިނެއް ވާނީ؟ އާ، ހީވަނީ ތި މަސައްކަތަކީ ފުޅާ ދާއިރާއެއްގަ ކުރެވިއްޖެ ނަމަ ވަރަށް ނަފާވާނެ މަސައްކަތަކަށް ވާނެހެން. ދެވެރިން ހާދަ އޮލަ ވާހަކައެއްގަ. ދެވެރިން ތިބި ގޮތުން ހީވަނީ ވަރަށް ވަރުގަދަ މަޝްވަރާއެއް ނިންމާލާހެން. އެ ބުނާހެން ދެވެރިން ކޮންކަމެއް ތި ނިންމާލަނީ؟ މިއުޅެނީ ދަނޑު ހައްދަން ފަށަން ކަމަށް. އެކަންތައް ކުރިއަށް ގެންދާނެ ގޮތަކާ ދޭތެރޭ މި މަޝްވަރާ ކުރެވެނީ. ޔަގީނުންވެސް ތީ ހަމަ ވަރަށް ރަނގަޅު މަސައްކަތެއް. ކޮންމެ މަސައްކަތަކީވެސް ދުރާލާ ވިސްނާގެން އެ މަސައްކަތެއް ފެށިއްޖެނަމަ ވަރަށް ކާމިޔާބުވާނެ މަސައްކަތެއް. އާ، ފުރަތަމަ ހުސް ބިމެއް ހޯދުމުގެ މަސައްކަތް ފަށަންވީ. އަހައްމަދުގެ ގޯތި އެ އޮންނަނީ ހަމަ ހުސްކޮށް. އަދި ގެވަޅުވެސް ނުހަދާ އެ ގޯތީގައޭ. އެ ގޯތި ލިބޭތޯ ބަލަންވީނުން. ތީ ވަރަށް ރަނގަޅު ޚިޔާލެއް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަހާ، ދެ ރަޙްމަތްތެރިން ކޮންކަމެއްގަ؟ އަހަރުމެން ދެވެރިން މަސައްކަތެއް ފަށަން އަހައްމަދުގެ ގޯތި ކުއްޔަށް ދޭތޯ މިއައީ. އަނެއްކާ މިފަހަރު ކޮންކަމެއް ފަށަން ތިއުޅެނީ؟ މިއުޅެނީ ދަނޑު ގޮވާން ކުރާނެ ހުސް ބިމެއް ލިބޭތޯ. އާ، އަހަރެންގެ ގޯތި އޮތީ ހަމަ ހުސްކޮށް. ތި ދެ ރަޙްމަތްތެރިން ކުރާ މަސައްކަތެއް ހަމަ ކުރަންވީ އެތަނުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަހައްމަދު ހާދަ ރަނގަޅޭ. އަހާ، ދަރިފުޅުމެން އަދިވެސް ކުޅެނީތަ؟ މިހާރު ބައްޕަ މި ބަނޑުހައިވެގެން. ހިނގާ އަވަހަށް ކާންދަމާ. ބައްޕާ، ބައްޕަ ނައިސްގެން އަޅުގަނޑުމެން މިތިބީ. ހަސަނާ، މިއަދު ހާދަ ލަސްވީ. އާ، ދަރިފުޅު ނައިސްގެން ބައްޕަ ގުޅަން އުޅެނިކޮށް ތިއައީ. ބައްޕާ، މިއައީ މުހައްމަދާ ދެވެރިން މަސައްކަތެއް ފަށަން ކުރަންޖެހޭ ތައްޔާރީތައް ނިންމާލާފަ. މިފަހަރު އަނެއްކާ ކޮންކަހަލަ މަސައްކަތެއް ފަށަން ތި އުޅެނީ؟ މިފަހަރު މި އުޅެނީ ދަނޑު ހައްދަން ފަށަން ކަމަށް. ތީ ވަރަށް ރަނގަޅު މަސައްކަތެއް. ބައްޕަވެސް ދަރިފުޅަށް އެހީތެރިވެދޭން ދަނޑަށް ދާނަން އިނގޭ. ބައްޕާ، އަޅުގަނޑުމެން ވެސް ދާނަން. އާނ، މާދަމާއިން ފެށިގެން މަސައްކަތް ފަށަން މި ވިސްނަނީ. މުހައްމަދާ، މިއަދު އަނެއްކާ ކޮންކަމެއްކަމާ ބުރަކޮށްލަން ތިއުޅެނީ؟ މިއުޅެނީ ހަސަނާއެކު ދަނޑު ހައްދަން ފަށަން. އާ، ތީ ވަރަށް ރަނގަޅު މަސައްކަތެއް. ކޮންއިރަކު ފަށަން ވިސްނާ މަސައްކަތެއް އަނެއްކާ ތީ؟ މާދަމާ ފަށަން ކަމަށް މި ކިޔަނީ. މަންމަވެސް ދާނަން ދަރިފުޅަށް އެހީތެރިވެދޭން. އަޅުގަނޑުމެން ވެސް ދާނަން. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ފައިދާ އެއިން ލިބޭ، ފައިދާ އެއިން ލިބޭ. ހޯ، ފަށަމާ އަވަސްވަމާ. އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ފައިދާ އެއިން ލިބޭ، ފައިދާ އެއިން ލިބޭ ހޯ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ހެއްދުމަށް ބާރުލާ އެންމެ ފައިދާ ކުރާ، ކައްޓަލަ އެއްކާލުމަށް މީރު އަލަޔާއެކީ، ކައްޓަލަ އެއްކާލުމަށް މީރު އަލަޔާއެކީ. ނަން ކިޔާ މި ޒުވާރި ވެއްޖެ އާލާ ކުރަން، އެންމެ ރަހަ މީރު ކާނާ އުފެއްދޭނެތީ، އެންމެ ރަހަ މީރު ކާނާ އުފެއްދޭނެތީ. އެންމެން ފޯރި ނަގާ އިންދަން ބާރުލަމާ، އެންމެން ފޯރި ނަގާ އިންދަން ބާރުލަމާ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ ހޯ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. މުޙައްމަދާ، ދަނޑު މިއޮތީ ހެދި ފުރާ ފުރިހަމަވެފަ. މުޙައްމަދު ނަގާނީ ކޮން ބައެއް؟ އަހަރެން ނަގާނީ ބިމުން މައްޗަށް ހުރި ބައިތައް. ތިޔަހެން ވިއްޔާ މުޙައްމަދުގެ ބައި ކޮށާލައިގެން ގެންދޭ. ހަށިގަނޑުން ބޮޑުވެފަ ވަރުގަދައީވެސް މުޙައްމަދު ވިއްޔާ. މުޙައްމަދާ، ތީ ކޮންކަމެއް؟ މީ ތަލަ ދަނޑު މިފަހަރު އަހަރެން ނެގި ބައި. އެކަމަކު ވާ މުޙައްމަދާ، ހިތްތަލަ ގަހުގެ ކާން ބޭނުން ކުރާ ބައި ހުންނާނީ ބިމު އަޑީގަ. ނާ ހަމަ ތެދެއްތަ؟ އަހަރެން ހީކޮށްގެން މި ހުންނަނީ ހިތްތަލަކީ ގަހުގެ ކަބޯކާލިތައް ކަމަށް. އެކަމަކު ވާ، ދެން ވަކި ކީކޭދޯ ބުނާނީވެސް؟ ހާދަ ދެރަ ގޮތެކޭ މި ދިމާވީ. ދެން ފަހަރަކުން މިހެން ވިޔަކަ ނުދޭނަން. އޭ އޯއި، އޭ އޯއި، ގަންނާނެބާ؟ ރަހަމީރު ތާޒާ ހިތްތަލަ ގަންނާނެބާ؟ 1 ކިލޯ ގަތީމަ 2 ކިލޯ ހިލޭ ލިބޭ ހިތްތަލަ ގަންނާނެބާ؟ ކޮންމެ އުމުރަކަށްވެސް ގުޅޭ ހަށިގަނޑަށް ފައިދާހުރި މޮޅު ހިތްތަލަ ގަންނާނެބާ؟ ކިލޯއިން ހަމަ އެންމެ 359 ރުފިޔާއަށް ގަންނާނެބާ؟ މި ހިތްތަލައިން ފުށް ހެދޭނެތަ؟ ފުށް ހަދަން ވެސް ހަމަ އެއްވަނަ ވާނެ. ސައި ގިރާލަން ވަރަށް ކަމުދާނެތަ؟ ފިތާރި މީރުވާނެހެން ހީވަނީ. ނިކަން މީރުވާނެ މި ހިތްތަލަތައް. މި ކިރާބަލަ. އާ މުޙައްމަދާ، ކޮންތާކަށް ތިދަނީ ކަމޯކޮޅުތަކެއް ކޮނޑަށްލައިގެން؟ ހިތްތަލަ ގަހުގެ ބޭނުން ނުކުރާ ބައި މިފަހަރު އަހަންނަށް ލިބުނީ. އެހެންވެ މި އުކާލަން މި ދަނީ. ދެން ކޮން އެއްޗެއް ދަނޑުގަ ހައްދާނީ؟ ދެން ހައްދާނީ ޒުވާރި. މިފަހަރަކު އެހެން ވިޔަކަ ނުދޭނަން. ހަމަ ރަނގަޅުވާނެ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ފައިދާ އެއިން ލިބޭ، ފައިދާ އެއިން ލިބޭ ހޯ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ފައިދާ އެއިން ލިބޭ، ފައިދާ އެއިން ލިބޭ ހޯ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ހެއްދުމަށް ބާރުލާ އެންމެ ފައިދާ ކުރާ، ކައްޓަލަ އެއްކާލުމަށް މީރު އަލަޔާއެކީ، ކައްޓަލަ އެއްކާލުމަށް މީރު އަލަޔާއެކީ. ނަން ކިޔާ މި ޒުވާރި. ރާއްޖެ އާލާކުރަން އެންމެ ރަހަ މީރު ކާނާ އުފެއްދޭނެތީ. އެންމެ ރަހަ މީރު ކާނާ އުފެއްދޭނެތީ. އެންމެން ފޯރި ނަގާ އިންދަން ބާރުލަމާ. އެންމެން ފޯރި ނަގާ އިންދަން ބާރުލަމާ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ދަނޑު ހެދި ގޮވާންތައް ދޮންވެ ފައްކާވެފަ މިއޮތީ. މިފަހަރު ވަރަށް ވިސްނާފަ ނޫނީ އަހަރެންގެ ބައި އަހަރެން ނުނަގާނަން. އެނގިދާނެތާ މިފަހަރު ވާ ގޮތެއްވެސް. މިފަހަރުވެސް އެކުވެރިޔާގެ ބައި އެކުވެރިޔާ ނެގީމަ އަހަރެން ނަގާނީ. ހަމަ ހިލާ ކުރިން ފަހަރު ވީހެން ވިޔަކަ ނުދޭނަން. މިބުރު އަހަރެން ނަގާނީ ބިމުން އަޑީގަ ހުރި ބައި. އެންމެ ރަނގަޅު. އަހަރެން މިދަނީ ބިމުން މަތީގަ ހުރި ބައި ކޮށާލައިގެން. މުޙައްމަދާ، ތިޔައީޔޯ؟ މީ މިފަހަރު އަހަރެން ނެގި ބައި. އެކަމަކު ވާ ހަމަ ސާބަސް މުޙައްމަދާ. ޒުވާރީގެ ކާން ބޭނުން ކުރާ ބައި ހުންނަނީ ބިމުން މަތީގަ. ނާމަ ތެދެއްތަ އާމިނާ، މިފަހަރު ވީ ގޮތްތަ؟ ދެން ފަހަރަކުން ތިހެން ވިޔަކަ ނުދޭނަން. މުޙައްމަދުގެ މިތަނުގަ އިންނަނީ މީދާގެ އޮބެއްތަ؟ ކުރި ބުރަ މަސައްކަތް މިފަހަރު ވެސް މި ދިޔައީ ހަމަ ފަނުފުލުން. ހާދަ ދެރައޭ. އޭތް އޯތް، ގަންނާނެއްބާ؟ އޭތް އޯތް، ގަންނާނެއްބާ؟ ދޮންވެ ފައްކާވެފަ ހުރި ހަމަ ދެންމެ ގަހުން ކަނޑައިގެން އައި ތާޒާ ޒުވާރި ގަންނާނެއްބާ؟ ޒުވާރިއެއްގެ ދެބައިކުޅަ އެއްބައި ގަތީމަ އަނެއްބައި ހިލޭ ލިބޭ. ތާޒާ ޒުވާރި ގަންނާނެއްބާ؟ ޅަދަރިންނަށް އެންމެ މީރު ކޮށް ހެދުމަށް ތާޒާ ޒުވާރި ގަންނާނެއްބާ؟ ހަމަ އެންމެ 100 ރުފިޔާ ލިބޭ ތާޒާ ޒުވާރި ގަންނާނެއްބާ؟ މި ޒުވާރި ފޮނިވާނެތަ؟ އެ ބުނާހެން މި ފޮނިވާނެތަ؟ އަޅެ އަޖުމަ ބަލާލަން ގެންދާނަން ކުދިވެރިންނަށް ކަމުދޭތޯ. އާ، ތިކިޔާ އެއްޗެއްގެ އޮއްޓަރެއްވެސް އިނގޭނީ މި ގެންގޮސްގެން ރަހަ ބަލާލީމަތާ. އާ. އަހާ މުޙައްމަދާ، ކިހިނެއް ތިހެދީ؟ ކީއްކުރާނީ؟ ފިހާރައަށް ގެންދަން ގެނައި އެތިކޮޅު މަގުމަތިންނެއްނު މި ހުސްވީ. މިފަހަރު ވީ ގޮތް. އަހާ އެކުވެރިޔާ، ކޮންތާކަށް ތިދަނީ މާ ބުރަކޮށްލައިގެން؟ މިފަހަރު ވެސް އަހަންނަށް މި ލިބުނީ ގަހުގެ ބޭނުން ނުކުރާ ބައި. އެހެންވެ، އުކާލަން މި ދަނީ. މިފަހަރު ދެން ކޮން އެއްޗެއް ދަނޑުގަ ހައްދާނީ؟ އިނގިދާނެތާ، މިފަހަރު ހައްދާނީ އަލަ. ހަމަ ރަނގަޅުވާނެ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ފައިދާ އެއިން ލިބޭ، ފައިދާ އެއިން ލިބޭ. ހޯ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ފައިދާ އެއިން ލިބޭ، ފައިދާ އެއިން ލިބޭ. ހޯ، ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ހެއްދުމަށް ބާރުލާ އެންމެ ފައިދާ ކުރާ، ކައްޓަލަ އެއްކާލުމަށް މީރު އަލަޔާއެކީ. ކައްޓަލަ އެއްކާލުމަށް މީރު އަލަޔާއެކީ. ނަން ކިޔާ މި ޒުވާރި ވެއްޖެ އާލާ ކުރަން، އެންމެ ރަހަ މީރު ކާނާ އުފެއްދޭނެތީ. ކާނާ އުފެއްދޭނެތީ. އެންމެން ފޯރި ނަގާ އިންދަން ބާރުލަމާ. އެންމެން ފޯރި ނަގާ އިންދަން ބާރުލަމާ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. ފަށަމާ އަވަސްވަމާ، ފަށަމާ އަވަސްވަމާ. އެކުވެރިޔާ، ދަނޑު މިއޮތީ ހެދި ފުރާ ފުރިހަމަވެފަ. މިފަހަރު އެކުވެރިޔާ ނަގާނީ ކޮން ބައެއް؟ މިފަހަރު ވަރަށް ވިސްނާފަ ނޫނީ އަހަރެންގެ ބައި އަހަރެން ނުނަގާނަން. ކޮންމެ ފަހަރަކު ހުރިހާ މަސައްކަތް މިދަނީ ފެނަށްވެގެން. ކޮންމެ ފަހަރަކު އަހަންނަށް މި ލިބެނީ ގަހުގެ ބޭނުން ނުކުރާ ބައި. ހަމަ ހިލާ މިފަހަރު އެހެން ވިޔަކަށް ނުދޭނަން. އެނގިދާނެތާ މިފަހަރު ވާ ގޮތެއްވެސް. މިފަހަރު އަހަރެން ނަގާނީ ދަނޑުގެ ދެބައިކޮށްފަ އެއްބައިގަ ހުރި ހުރިހާ ގަހެއްގެ މައްޗަށް ބިމުން އަޑިއަށް ގޮއްސަ ހުރި ބައި. އެކުވެރިޔާ، ކުރިންވެސް ތިގޮތް އޮތްތާ ދޯ؟ ކޮންމެ ފަހަރަކު އަމިއްލައަށް މޮޅު ހޯދަން އުޅޭތީ ވާ ގޮތް އެއީ. އާ، އިންސާފު. ދެން އަހަރެން ކޮންމެ ކަމެއްގަވެސް އެހެން މީހުންނާ މެދުވެސް ވިސްނާނަން.